thought that the world could be turned upside down in a simple game of hide and seek. But that night in the rain, the music just stopped, and I think that's when you saved me. I pray that one by one we'll make promises to keep, standing underneath the shade tree. Darling, I love you. And if by chance you pray for me, one by one, I never looked down, 'cause I'd already found the height of me. You spelled your name in the stars, but it's time to confess, I lied when I pretended to see. I pray that... 네, 10월 16일 오후 3시 반에 예식을 하게 된 신부 박소민입니다. 결국 저 인간과 하게 되었네요. 지금 7년간의 연애 끝에 결국 결혼을 하게 되었는데, 굳이 힘든 저와 결혼을 선택해줘서 너무 고맙고 미안하고, 앞으로도 더 저 친구가 저에게 해준 만큼 잘할 수 있는 신부 되도록 노력하겠습니다. 결혼을 정말 정신없이 준비를 했는데 생각만큼 뭐 잘 못 나온 것도 있고 하고 싶은 것도 많았는데 많이 못해줘서 미안하고, 그리고 뭐 제대로 된 프로포즈도 못해서 미안하고, 또 많이 못 도와줘서 미안하고, 그냥 죄인입니다. 근데 앞으로도 많이 행복할 거고, 앞으로도 우리 소민이만 볼 거고 사랑해. 네. 그러니까 절대 한눈 팔지 않을 거고 앞으로도 행복하게 잘 살아보자. 네, 그럼 지금부터 신랑 이영곤 군과 신부 박소민 양의 결혼식을 거행하도록 하겠습니다. 여러분, 입찰 박수와 함께 양가원이 입장합니다.
영봉 선배 맨날 선배라 불렀는데 이제 내가 결혼식 사회까지 봐줬으니까 이제 형이라고 할게. 소미 누나는 뭐 당연히 소미 누나고 나는 내가 사회 보면서 오늘처럼 진심으로 한 적이 없어. 진심으로 축하하는 느낌이 어떤 건지 느꼈던 것 같아. 너무 이런 거 느끼게 해줘서 고마워. 돌잔치 때 보자. 내가 또 사회 볼게. 축하해. 안녕. 중학교 고등학교 쭉 같이 봤던 용봉이 이제 같이 소민 씨랑 이제 같이 쭉 살게 될 건데 행복하고 이제 아름답게 좀 더 잘 살기 바라고 용봉아 좀 살 좀 빼면서 다시 고등학교 때로 돌아갔으면 좋겠다. 그거는 용봉아 결혼 축하하고 뭐 살은 나도 같이 빼야 될 것 같아. 화이팅. 아들아 앞으로 당연히 잘 살고 행복하게 잘 살아라. 결혼 축하해. 축하한다. 사랑하는 아들 영봉아, 사랑하는 며느리 소민아, 우리 이제 앞으로는 한 가족이 되었다. 그리고 우리가 이제 살아가면서 조금이라도 허물이 있으면 서로 감싸주고 서로 덮어주고 그렇게 허물 없이 한 가족이 화목하게 살 수 있도록 행복하게 지내보자. 소민아 사랑한다. 영봉아 사랑한다.